안 늦었고요. 비행기 국가대표처럼 한번 최대한 따라해보도록 하겠습니다. 하나, 둘, 셋, 위플레이! 비행기 국가대표 응원합니다. 그래서 나 지금 뭐 하는 거야? 빵구소리 모자이크 처리. 확대로 지금 보여드리도록 하겠습니다, 여러분. 자, 이렇게 접어주시고요. 자, 이렇게 접어줍니다. 이거 있죠? 이거를 이게 무슨 비행기인지 맞춰보세요, 여러분. 이거 정답은 마지막에 말해요. 우리는 유알못이잖아, 유알못. 대주고요. 이거 대주. 오. 다 이거요. 이거 됐죠? 입을 벌립니다, 이거. 오, 이것은 크루즈 비행기인가요? 아니요. 이것 상어 비행기인가요? 아니요. 악어비행입니다. 그렇군요. 잠깐만요. 잠깐만요. 주인공인데 형 머리가 나옵니다. 자, 이렇게 접어주시고요. 이렇게 있죠. 자, 이 이거를 뾰족한 부위를요. 왜냐하면 이빨처럼 풀어대고 잘라가지고 붙여야 됩니다. 근데 저는 이렇게 했습니다. 자, 이제 날리. 눌러보겠습니다. 자, 지금 우리 집에 있는 저 집에 있는 이빨로 한번 그려보도록 하겠습니다. 됐습니다. 자, 오, 그렇다면 이빨이 지금 굉장히 무섭습니다. 여기 이거 빨리 오겠습니다. 네. 주먹! 야, 학대해가지고. 다시 주워. 와, 여기 있어! 날려보겠습니다. 뭐야, 어디가? 네? 아빠가 나옵니다. 자, 이번에는 제가 또 팁을 만들도록 하겠습니다. 자, 안녕하세요. 잠깐만요. 자, 이제 보이나요? 그냥 입어봐 편하게. 자, 지금 보이시면 구독과 좋아요, 알림 설정 눌러주세요. 알았죠? 내가 죽겠다. 자, 제가 추천하는 비행기입니다. 이렇게 반을 접어주세요. 길게 딱 맞춰서 접어야 됩니다. 펼쳐주세요. 이렇게 접어준 다음에 1mm 정도를 띄어서 접어주겠습니다. 이렇게 1mm 정도를 띄어서 접어주신 다음에 이렇게 접어주시겠습니다. 자, 보이시죠? 자, 이거는 지금 우리 PD가 형 PD가 지금 카메라로 지금 하고 있는 모습입니다. 자, 이렇게 모습이 되었죠? 그러면 이렇게 올려서 접어주겠습니다. 저는 딱히 형이랑 비행기는 달라요. 이렇게 해가지고 이렇게 접어줍니다. 소감이 어떠신가요? 위험합니다. 이렇게 모양을 말해주세요. 자, 하나, 둘, 셋! 플레이. 위플라이 말하시면 안 되고요. 이렇게, 잠깐만요. 모양이 지금 실수됐거든요. 미안해요. 이렇게 접어주시고요. 모양 올려주시고요. 자, 이렇게 있으시면요. 거꾸로 접어주세요. 거꾸로 접은 거를 이쪽에다가 또 올려주시고요. 이렇게 해주시고 이렇게 해주시고요. 네, 이렇게 해주시고 이렇게
해주실. 자, 이렇게 날개를 이렇게 접어줍니다. 그리고 또 이렇게 접어주시면 아수리 상어 비행기가 완성됩니다. 이거. 잠깐만, 내가 확대했거든, 주인아. 칼 비행기. 자, 날려보세요. 별로 안 날아갈 것 같아요. 자, 지금 여기에서 날려보세요. 아, 그 잠깐만요. 다시 날려보세요. 총편집이죠. 네. 진짜 재밌습니다. 잠깐만요. 이게 후크 선장이. 자, 저 찍어주세요. 네. 저 찍어주세요. 메스. 자, 오늘은 이걸 접었습니다. 이걸 접었습니다, 이거. 이거 날려보겠습니다. 날릴 때는 확대. 한다. 한다. 아, 여기. 그렇지. 아니, 야, 일어나. 야, 일어나. 일어나. 아, 초점 안 맞아. 초점 안 맞아. 초점 안 맞아. 됐다. 초점 올려. 한다. 날려보겠습니다. 지금 어디로 갔나요? 나 근데 나 지금 초점 이상해. 초점 다시 됐다. 니니까. 실종됐어요, 비행기. 제가 잡은 이 개똥벌레 비행기도 한번 날려보겠습니다. 여기 있습니다. 엄마, 내 비행기 못 봤으니? 세나. 너 봐라 엄마 보여줘라. 뭐예요? 한번 땄었는 것 같아. 뭐예요, 이게? 엄마 보여줘봐. 아니, 이게 뭐예요?